대한항공 1607편, 울산행은 9번. 9번 탑승구를 이용하시어 탑승해 주시기 바랍니다. 직원 도움이 필요하신 승객, 유모차를 소지하신 승객께서는 먼저 탑승해 주시기 바랍니다. 사회적 거리두기 일환으로 탑승권에 표시된 분별 순서대로 탑승을 안내드리겠습니다. 스카이팀 엘리트 클래스 회원께서는 편리하신 시간에 전용 라인으로 탑승하시기 바랍니다. 항공기 베라플라이 진에어에서 탑승 지연 안내 말씀드리겠습니다. 6시 10분 탑승 예정이던 진에어 375편 광주에는 타이어 교체로 인해 탑승이 지연되어 6시 25분경 탑승할 예정이오니 이 점 널리 양해하여 주시기 바랍니다. 6시 10분 탑승 예정이던 진에어 375편 광주에는 타이어 교체로 인해 탑승이 지연되어 6시 25분경 탑승할 예정이오니 이 점 널리 양해해 주시기 바랍니다. 고객 여러분께 불편을 끼쳐드려 대단히 죄송합니다. 플라이스마트 에어부산에서 부산행 탑승 안내 말씀드리겠습니다. 6시 30분 출발하는 에어부산 8825편, 공동운항 아시아나항공 8825편, 부산행 항공기의 탑승을 6번 탑승구에서 시작하고 있습니다. 6시 30분 출발하는 에어부산 8825편,
공동운항 아시아나항공 8825편 부산행 항공기의 탑승을 6번 탑승구에서 시작하고 있습니다. 항공보안 규정에 따라 항공기 탑승 시 탑승